있잖아요. 내가 몰라서 물어보는 건데 대답을 해줘야 돼. 어떤 여자 남자가 결혼을 했어. 근데 세월이 지나도 쭉쭉이를 절대로 안 해주는 남편이 있고, 어떤 남편은 한 번만 해주고 절대 안 해주는 남편이 있어. 둘 중에 어떤 사람이 더 나빠? 절대로 한 번도 안 한 사람이 나쁘다. 손 들어봐. 그러면 한 번만 해주고 안 해주는 남편이 나쁘다. 손 들어봐. 뭐야 이거? 나머지는 뭐야? 또 손 들었다가 뭔 말 들을까봐. 엄마가 좀 가만히 있어. 혼내니까 손을 안 들잖아. 자, 다시 꼭 들어야 돼. 꼭 들어야 돼. 자, 안 든 사람은 그러지 말고 처음부터 양손 다 들어. 둘이 다 들어. 다 들어. 전부 다 들어. 다 들어. 자, 한 번도 안 해준 사람이 나쁘다. 손 내려. 그럼 손 들어. 그러면 한 번만 해주고 안 해준 남자가 나쁘다. 계속 손 들고 있어. 그래. 세상에 제일 나쁜 것이 맛이라도 보여주지 말지. 한 번 해주고 안 해준 놈이 진짜 나쁜 놈이야. 그러지 않아? 그치? 근데 내가 왜 이 말을 하냐면, 내가 교동에 올 때마다 꿈이 있었어. 무슨 꿈이 있냐면, 수업하면 누가 막 바카스도 사다 주고 아이스 깨끼도 사다 주고. 근데 오늘은 아무도 안 사오잖아. 그러니까 한 번 주고 안 준 인간들이 더 나쁘다니까. 아니 내가 꿈이 있었어. 여기는 수업하는 중간에 뭣도 주니까 먹고 좋더라. 그리고 오늘은 뭘 줄까? 이러고 왔거든. 개털이야. 자, 세상에 제일 나쁜 사람이 한 번 주고 안 주는 사람이야. 그러니까 엄마들도 기대했다가 안 주니까 온 사방대 돌아다니면서 저거 먹고 다니지. 수업 진행이 안 돼. 그러니까 각 단체장들한테 말 좀 해. 서로 돌아가면서 사오라고. 그래요 안 그래요? 수업 시간에 이렇게 돌아다니면서 오늘처럼 이렇게 돌아다니는 건 처음 봐. 그거 줬다가 안 주니까 그런 거요. 아이고 참말로 내가